ఇక ఆన్లైన్ షాపింగ్ లో ఉండే అతిపెద్ద సమస్య రంగు వేరుగా ఉండడం. మన ఫోన్స్ ల్యాప్టాప్స్ లో చూసినప్పుడు అందులో ఉండే వెలుతురు వాటి రంగులు కాస్త విభిన్నంగా కనిపించొచ్చు. ఇక కొనే ముందు కాస్త రంగు తక్కువ ఉన్నా సరే ఎలా ఉంటుందో ఒకటికి రెండు సార్లు గమనించుకోవాలి. ఆ తర్వాత కూడా మీకు నచ్చలేదు అనుకుంటే గడువు ముగియక ముందే వీలైనంత తొందరగా రిటర్న్ రిక్వెస్ట్ పెట్టేయాలి. మరిన్ని విషయాలు తెలుసుకునే ముందు ఫ్యాషన్ ట్రెండ్స్ ఏంటో చూద్దాం. Hi everyone, I'm Varuna Jitesh and I'm going to tell you about my collection today. So this is a Rossel Kleanga. The blouse is in turquoise blue. Used a boat neck here with handwork on the top part of the blouse. I've made small rosettes with a thread and with a nakshi. I've also used different colors for the stem, like orange and pink, which is contrast to the blue. And I've given a small border here where I've used black, yellow and orange to match with the border that is on lehenga. I have done the same thing at the back too. And then coming to the lehenga, yellow in color, and it is also done in Rossel with a border, which is not a handwork, it's a machine made. And I've also given pink and blue to match the color with the blouse. And then you see those roses done on the black color. So and I've given this handmade tassels to it with a yellow dori and a blue color katori sort of. And then coming to a dupatta, we have done the dupatta on net, which has got a pearl work at the side, and it has also got a cut work on the edges and some kundan work with some zari work. And this butas, you see this butas skated all over the dupatta. So this is our next collection. So this is a mirror work lehenga. The blouse is in red color. It is again raw silk. I've used all mirrors for the neckline, and it all, I've also given the cut work. This particular blouse has three different kind of embroidery. One, you see all these creepers, then the second section of it is all mirrors, and the third section of it is again overall zigzag embroidery with mirrors again on the third part. So, and similarly, I've used those two designs for the back also, with a cutwork neckline at the back and dories. Again, it's a handmade dori with a mirror work at the edges. So, and the lehenga is on net, and the embroidery is all hand embroidery on the border that is done with red thread and mirrors and gold beads. Again, there are butas skated all over the lehenga from bigger size to a smaller one. This is our next collection. We have used raw silk blouse, and here I've just concentrated on the front part and I've covered it with the embroidery. You see kundan work here, again kundans with thread work and sadi work. So here I've used cut beads with stones and beads to highlight the neckline. It's a simple u-neck that I've followed here, and I've done the similar thing for the back also, but the back has complete work with kundans all over. And coming to the lehenga, I've used crepe material for the lehenga, and we have done complete handwork for the lehenga. If you see, I mean, it's a kundan work, small flowers on kundan with some stone work at the middle, and then bead and cut beads, creepers all over the lehenga. Since there is a lot of embroidery to it, I've kept the border very simple. This is from my next collection. Blouse is in yellow color. Here also I've used cut work for the neckline. It's a boat neck. And then if you see, I've just used cut work here, and at the back I've just given a piping.
I just wanted to show some variation to the cut work. I've given all over work for the blouse. I've used light purple everywhere. It's all thread work with some silver zari to it and a bit of stone here and there. Then I've used cut work down also. And if you see the neckline, I mean at the back, I've just left this part open, and which will be secured with the hook. And the lehenga is on net with a light purple border. And if you see, there are sequence work on which we have just made small pom-poms and we have just stitched to it to make it more beautiful. And if you see the dories are again handmade, which is in grey, and then again with the pom-poms and katoris. The dupatta is in light lavender with sequins work, butas here and there. And I have also highlighted the same embroidery with a bit of yellow to it to match the blouse. So, and if you see the sides, we have done small pom-poms to the edges. This is our next collection. The blouse is in violet color. I've used a boat neck for the blouse. It has got beadwork, floral design. So I've used some embroidery on the right side and a very less of embroidery on the left side. Then I've given embroidery at the middle part of the blouse with those dories at the down, which is secured with hangings like this. And then I've used thread work, zari work and bead work for my embroidery. Here on the lehenga, I've used two layers. One is this glitter layer, which is again on net. And then there is a top layer, which is on net again. And I've put small stones along with some embroidery on the down part. And I've also given two cuts at the sides. So when you rotate and all while you're dancing, so you can, the two layers are visible much. Here is our dupatta. Dupatta is in peach color. It has got small work scattered all over the dupatta. And then if you see the embroidery, I've used a beige resham and with a nakshi, gold nakshi. So it runs all over the sides of the dupatta. చూసారు కదా ఫ్యాషన్ ట్రెండ్స్. ఇక గంట సేపు ఆన్లైన్ సైట్ల ముందు కూర్చున్నా మనకు కావలసిన ధర లేదంటే రంగుల్లో దొరకపోవచ్చు. అలా కాకుండా ముందుగానే ధర, రంగు, క్లాత్, వెరైటీ లాంటి వాటిని ఫిల్టర్ చేసుకునే సదుపాయాన్ని వాడితే మంచిది. ఎక్కువ సమయం కూడా వృధా కాకుండా ఎలాంటి దుస్తులు కొనాలి అనుకుంటున్నామో, ఎలాంటి రకం కావాలో ముందుగానే నిర్ణయించుకోవాలి. లేదంటే ఎంతసేపు వెతికినా ఒక్కసారి చూసి తికమక పడిపోవడం సహజం. మరిన్ని విషయాలు తెలుసుకునే ముందు సక్సెస్ సీక్రెట్. హాయ్, ఐమ్ నిహారిక. మీ అండ్ వివేక్, వీ ఓన్ దిస్ ప్లేస్ కాల్డ్ ఈట్ కన్ఫెట్టి. దిస్ ఇస్ అ యూనికార్న్ థీమ్ డెజర్ట్ కెఫే విచ్ ఇస్ లొకేటెడ్ ఆన్ జూబ్లీ హిల్స్ రోడ్ నెంబర్ 22. సో దిస్ ఇస్ అవర్ ఫస్ట్ అవుట్లెట్ అండ్ హస్ బిన్ 2 months వీవ్ ఓపెన్డ్. The response has been really amazing. We were three of our friends, so andram we wanted to start something of our own, like a startup. So somehow we pulled in this idea, all three of us. We worked on it so hard day and night, and ultimately, you know, you see the result. It came out so well. Chala baa nadustundi and everything is going on really perfect. So I'm very happy. Our desserts are concepted desserts, which are a combination of cotton candy and ice creams. Idi chala rare combination. So this is like one of its kind in the entire nation. Like across India, you don't find any desserts like this. Ice creams cheyalani enduku anipinchindi ante, we wanted to introduce something to the people, to the local people here, which they've never tasted before. So in that way, we got really famous because it is a unique concept. And apart from it being a unique concept,
పీపుల్ వర్ రియలీ లైకింగ్ ది టేస్ట్ ఆఫ్ ఇట్. మేము స్టార్టింగ్ ఈ రెసిపీ ఎప్పుడైతే చేసామో ది యునో కన్సల్టెడ్ ఫ్యూ ఆఫ్ అవర్ కల్నరీ ఆర్ట్ ఫ్రెండ్స్, దెర్ సో మెనీ పీపుల్ హూ హెల్ప్డ్ అస్ రివ్యూయింగ్ దిస్ ప్రోడక్ట్, డూ ఇట్ అగైన్ అండ్ అగైన్. వివ్ డన్ ది ఆర్ స్ట్రగుల్స్ విల్ బి ఎవ్రీవేర్, ఏదో ఏ ఫీల్డ్లో చూసుకున్నా వీ హ్యావ్ టు స్ట్రగుల్ టు రీచ్ ది సక్సెస్ పాయింట్స్. సో ది స్ట్రగుల్ వాజ్ రియలీ దేర్ బట్ యా వీ ఓవర్కేమ్ స్ట్రగుల్, వీ వర్క్ ది లాట్ ఐ షుడ్ సే. మనకి మార్కెట్తో ఐ డోంట్ థింక్ సో దెర్ ఇస్ అ కాంపిటీషన్ బికాస్ ఆర్స్ ఇస్ అ యూనిక్ సెల్లింగ్ ప్రోడక్ట్ అండ్ ఇఫ్ యూ కంపేర్ జస్ట్ ది ఐస్ క్రీమ్స్ వీ హ్యావ్ ది అమేజింగ్ రేంజ్ ఆఫ్ ఐస్ క్రీమ్స్ కంపేర్ డెజర్ట్స్ అండ్ వీ హ్యావ్ అరౌండ్ లైక్ 25 to 30 ఐటమ్స్. సో ఇట్స్ జస్ట్ నాట్ అ ఫ్లేవర్స్ ఆఫ్ ఐటమ్స్ బట్ దే ఆర్ ఇండివిజువల్ ఐటమ్స్. So there are lot of options for desserts. So you have from cupcakes to like these mount confetti, those big desserts. So yeah, and I don't want to compare it to any other brand, you know, regarding the market, ice creams or whatever. Two months mundu when we started this place, right from the first day we got amazing response. We named this place after you know this quote, the Instagram famous, so we've been one of the hyped up places on Instagram. So most of the people come here, take pictures, then post on their Instagram handles. That way it was a self marketed place. So we have done an immense marketing on this place, but apart from that, people, the customers who came in and walked inside and tasted the store, they appreciated and they have done self-marketing and indirectly even customers were a part of this. Andro encourage chesin vaalle, like the support chusukunte, friends to family, all of my relatives also encouraged me a lot in this. And I believe that's the same with my partners also. And yeah, that is how it became so success. And also another brand called Franchise India has invested in Eat Confetti for its expansion across India. So for our action plan for the next 2 years would be, we are looking forward to see Eat Confetti in each and every street and each and every city. The main point why I started this place was for my business exposure, because I want to do MBA. So right now I wanted to like start something, an organization of my own, lead it by myself and then start my MBA, so that, you know, that way I can also, you know, like target a very good B school. Yeah, my future goals are to do MBA and again get back to this business. I don't think 20 is a very young age. If you want to start something, you can start even at 15 years. It depends. See, it depends on person to person how they think and how mature they are at mind. So every girl from inside, they're very powerful and very they will be very enthusiastic about their career. So I would like all of the girls to also, you know, like do something individually, you know, like how I did, and of course, make your dreams come true. Chusarga success story, Mari. ఇలా మనం కనుక ఆన్లైన్ షాపింగ్ చేస్తున్నప్పుడు కాస్త జాగ్రత్త తీసుకుని అన్ని రకాలుగా ఆలోచించినట్లయితే ఏ సైట్ బాగుంటుంది, ఏ సైట్ బాగోదో తెలుసుకుంటే చాలా మంచిది. ఇలా అన్ని రకాలుగా ఆన్లైన్ షాపింగ్ చేస్తున్నప్పుడు మనం జాగ్రత్తలు తీసుకుంటే చాలు. ఇది ఇవాళ నవ్య కార్యక్రమం. రేపటి ఎపిసోడ్తో మళ్ళీ కలుద్దాం. నమస్తే.
నమస్తే. నవతరానికి నాంతి, నవ్య కార్యక్రమానికి స్వాగతం. ఈ జనరేషన్లో ప్రతి వస్తువు ఆన్లైన్లో మనకి అందుబాటులో ఉంటుంది. ఒకటేంటి, పిడకల నుంచి ఇంట్లో వాడే వస్తువుల్ని మనం ఇప్పుడు చాలా సునాయాసంగా ఆన్లైన్లో షాపింగ్ చేసేస్తున్నాం. మరి ఆన్లైన్ షాపింగ్కి మొగ్గు చూపే వారి సంఖ్య క్రమంగా పెరుగుతోంది. అయితే అలా కొనుగోలు చేసే ముందు తీసుకోవాల్సిన జాగ్రత్తలేంటో ఈరోజు ఎపిసోడ్లో మనం తెలుసుకుందాం. అంతకంటే ముందు డిజైనరీ కాన్సెప్ట్ చూద్దాం. నేను రమ్య అండి, పీస్ లిల్లీ నుంచి. నేను ఈరోజు మీకు ఒక టెరేరియం ఎలా చేసుకోవాలో నేర్పిస్తున్నాను. మనకు ఫస్ట్ కావాల్సింది ఒక జియోమెట్రిక్ కంటైనర్, ఒక టెరేరియం అంటారు దీన్ని. ఒక టెరేరియము సింపుల్గా గ్లాస్ బౌల్ అనుకోండి. దాని తర్వాత సెక్యులెంట్ ప్లాంట్స్ కావాలి. అండ్ మనం కలరింగ్ చేసుకోవడానికి కింద లేయర్స్గా యూస్ చేసుకోవడానికి ఒక 2 or 3 మీకు నచ్చిన కలర్స్, ఏదో ఒక కలర్ అయినా సరిపోతుంది. ఆర్ ఎల్స్ మీకు కింద కలరింగ్ అవసరం లేనప్పుడు బేసిక్ స్టోన్స్ ఉన్నా సరిపోతుంది. దాని తర్వాత కోల్ కావాలి మనకి. కోల్ ఏంటంటే ఎక్స్ట్రా మాయిశ్చర్ ఏమైనా ఉంటే పీల్ చేసుకుంటుంది. అండ్ మినియేచర్ ఫిగరీన్స్, మినియేచర్ బొమ్మలు కావాలి మీకు కావాలి అనుకుంటే డెకరేటివ్ పర్పస్. నేను ఫస్ట్ లేయరింగ్ చేస్తున్నాను. బ్లూ అండ్ వైట్తో కింద లేయర్స్ వచ్చేలాగా లేయరింగ్ చేస్తున్నాను. మనకి ఇది ఇష్టం ఎలా కావాలంటే అలా చేయొచ్చండి, కానీ మీకు ఒక బేసిక్ రిథమ్లో వచ్చేలా నేను, నా థీమ్ అది. సో నేను అలా చేస్తున్నాను. మీరు చూస్తే ఇక్కడ వేవ్స్ లాగా ఏదో ప్లెయిన్గా మనం కలర్ వేసేసినట్టు కాకుండా కొంచెం క్రియేటివ్గా చేసుకోవాలి దీన్ని. ఐ థింక్ నేను నాకు సరిపోతుంది అని అనుకుంటున్నాను. మీరు చూస్తే ఏదో వేసినట్టు కాకుండా ఏదో ప్యాటర్న్లో ఏదో వేవ్స్ కింద వచ్చినట్టు మీకు అనిపిస్తుంది కింద. దీని తర్వాత సాయిల్ యాడ్ చేసే ముందు మనం కొంచెం కోల్ వేసుకుంటే మంచిది. వాటర్లో అయిన ఇంప్యూరిటీస్ ప్యూరిఫయర్ కింద యాడ్ చేస్తుంది. కనిపించకుండా లోపల దాని తర్వాత సాయిల్ యాడ్ చేసుకోవాలి. క్యాక్టస్, సక్యులిన్ క్యాక్టస్ సాయిల్ ఉంటుంది మనకి. ఆ సాయిల్ మేము ప్రిపేర్ చేస్తాము. ఇక్కడ ఆ సాయిల్ యాడ్ చేస్తున్నాను. దీని తర్వాత మనం సక్యులెన్స్ చూస్ చేసుకోవాలి. దీంట్లో సక్యులెన్స్ ఎలా చూస్ చేసుకోవాలంటే ప్రతి ప్లాంట్కి కొంచెం సన్లైట్ అన్నది ఇంపార్టెంట్. సో మనం కానీ ఒక కొన్ని సక్యులెన్స్కి బ్రైట్ లైట్ కావాలి, బ్రైట్ సన్లైట్ కావాలి. కొన్ని వాటికి మా కొంచెం ఇండైరెక్ట్ ఇండోర్లో ఉన్నా పర్లేదు. మేము క్లయింట్ని అడుగుతాం కొన్ని రాగానే, సో మీకు ఎక్కడ పెడదాం అనుకుంటున్నారు మీ టెరేరియం, సో దట్ నేను మీకు దాన్ని బట్టి ప్లాన్స్ సజెస్ట్ చేస్తాను. బాల్కనీలో అనుకోండి, సో బ్రైట్ కలర్స్ వచ్చే ప్లాన్స్ ఇచ్చివేరియా ఫ్యామిలీ సజెస్ట్ చేస్తాము. సో ఇది కొంచెం ఇండోర్స్, ఇండైరెక్ట్ లైట్ తగులుతుంది. ఎవర్ ఎల్స్ వీక్లీ నేను బయట పెట్టుకుంటాను అంటే కొంచెం ఇండోర్ సక్యులెన్స్ సజెస్ట్ చేస్తాము. ఈ సక్యులెన్స్కి మరీ మనకి బ్రైట్ లైట్ అక్కర్లేదు, కొంచెం ఇండైరెక్ట్ లైట్లో కూడా సర్వైవ్ అవుతాయి ఇవి. యూ హ్యావ్ టు మేక్ ష్యూర్ రూట్స్ అన్నీ సాయిల్లోనే ఉన్నాయి అన్నట్టు. రూట్స్ మనకి బయటకు వచ్చేస్తే ప్లాంట్ స్పాయిల్ అయిపోతుంది. నేను 2 ప్లాంట్స్ పెడదాం అనుకుంటున్నాను దీంట్లో. చూస్ చేసినప్పుడు ఒక ప్లాంట్ ఇండోరు, ఒక ప్లాంట్ ఒక ఫ్యామిలీ, ఒక ప్లాంట్కి ఒక వాటర్ రిక్వైర్మెంట్ ఉంటుంది. అలాంటి రెండు మిక్స్ చేసి పెట్టకూడదు. మేక్ ష్యూర్ మీకు రెండు ప్లాంట్స్కి సేమ్ రిక్వైర్మెంట్, సేమ్ లైట్ అండ్ వాటర్ రిక్వైర్మెంట్ ఉన్న ప్లాంట్స్ పెడితే మీకు ఈజీ అవుతుంది. సాయిల్ నీట్గా ఉండేలా నేను డ్రెస్సింగ్ చేస్తున్నాను ప్లాంట్స్కి. సో వాటర్ అంతా, రూట్స్ అన్నీ లోపల ఉన్నాయా లేదా అని చెక్ చేసుకున్నట్టు. వాటర్ అన్నది మీరు క్లైమేట్ బట్టి, మీరు ఏ ఏరియాలో ప్లాంట్స్ పెట్టాలనుకుంటున్నారు డిపెండ్ అపాన్ ది ప్లాంట్, అన్నీ కలిపి మీరు వాటరింగ్ అన్నది చేయాలి. మేము ప్రిఫరబుల్లీ ఇలాంటి టైప్ ఆఫ్ సక్యులెన్స్కి కంటైనర్స్, ఇప్పుడు ఎండలేదు కొంచెం నీడ్ వచ్చేసింది కాబట్టి, అంత వాటర్ వింటర్స్ కాబట్టి అంత వాటర్ అవసరం లేదు. మీ టీ స్పూన్తో తీసుకుని రూట్ దగ్గర
3 to 4 days కి ఒక 3-4 teaspoons వేస్తే సరిపోతుంది ఈచ్ ప్లాంట్ దగ్గరికి. మీకు ఇన్ కేస్ మీకు డౌట్ ఉంది ఇప్పుడు నేను వాటరింగ్ చేయాలా లేదా అన్నప్పుడు, సింపుల్ ఒక టూత్ పిక్ ఏదో తీసుకుని మనం ఇలా ఇన్సర్ట్ చేస్తే అది వెట్గా ఉంటే మీరు మళ్ళీ వాటర్ చేయక్కర్లేదు. ఆ టూత్ పిక్ తీసినగానే ఫుల్ డ్రై ఉంటే మీరు మళ్ళీ వాటర్ చేసుకుంటే బెటర్. దీని మీద ఏదైతే డస్ట్ ఉందో అదంతా తీయాలి. అండ్ వన్ మోర్ థింగ్, మనం సక్యులెంట్ ప్లాంట్ మీద చేయకూడదు వాటరింగ్ ఎప్పుడు, దాన్ని ఇక్కడ నియర్ ద రూట్స్ చేయాలి. సక్యులెంట్స్ అనేది ఏంటంటే వాటి లీవ్స్లో వాటర్ స్టోర్ చేసుకుంటుంది, అదే దాని స్పెషాలిటీ. అందుకే మనకి రెగ్యులర్ వాటరింగ్ అవసరం లేదు. సో ఆ లీవ్స్ మీద ఎప్పుడైతే మీరు వాటర్ చేశారో ఆ లీవ్స్ ఆల్రెడీ వాటర్తో ఉంటుంది. ఓవర్ వాటర్ పీల్చుకుని పీల్చుకుని అది కుళ్ళిపోవడం లాంటివి జరుగుతుంది. సో ఎప్పుడు మనం రూట్స్ దగ్గరే వాటర్ చేయాలి సక్యులెంట్స్కి. ఇప్పుడు నేను దీని పైన వైట్తో వైట్ శాండ్తో డెకరేట్ చేస్తున్నాను సాయిల్ కనిపించకుండా. సో మన థీమ్ ఏదైనా చేసుకోవడానికి కొంచెం నీట్గా ఉంటుంది అని. నేను ఇది కింద ఎలాగ మనం బ్లూ అండ్ వైట్ చేసాం కాబట్టి సేమ్ పైన నేను వాటర్ థీమ్ చేస్తున్నా, అంటే ఒక బీచ్ దగ్గర ఒక కపుల్ కూర్చున్నట్టు. సో బీచ్కి మనం వాటర్కి నేను బ్లూ కలర్ వేస్తున్నాను వెనకాల. ఫ్రంట్ ఏమో వైట్ శాండ్ ఉన్నట్టు, వెనకాల బీచ్ ఉన్నట్టు థీమ్ ఇది. మనకి ఇప్పుడు ఫైనల్ లుక్ ఎలా వస్తుంది. ఇప్పుడు మనకి టెరేరియం మేకింగ్ మొత్తం అయిపోయింది. నెక్స్ట్ ఓన్లీ మనకి మినియేచర్స్ యాడ్ చేసుకోవడం. సో ఇప్పుడు నేను ఇది ఎలా థీమ్ చేస్తున్నా అంటే ఒక కపుల్, ఒక వైఫ్ అండ్ హస్బెండ్ ఒక బీచ్ దగ్గర కూర్చుంటే ఎలా ఉంటుంది అని. ఇది ఫెన్స్, మినియేచర్ ఫెన్స్ పెడుతున్నాను నేను బీచ్కి ల్యాండ్కి కొంచెం ఏదో ఉన్నట్టు బ్యారికేట్ ఉన్నట్టు. అండ్ మినియేచర్ బోట్ ఒకటి నేను సింబాలిక్గా వాటర్లో పెడుతున్నాను. అండ్ ఈ కప్పులు ఇక్కడ కూర్చున్నట్టు. దీంతో మీకు ఏం కావాలంటే అండ్ ఒకటి ఏదైనా క్యాప్షన్ మీకు కావాలనుకుంది ఇలా బ్లాక్ బోర్డ్ మీద రాసుకుని ఇలా క్యాప్షన్ లాగా మీరు ఇలా వెనక్కి పెట్టుకుంటే ఎవరికైనా గిఫ్టింగ్కి అది ఇచ్చుకున్నప్పుడు ఇట్ షోస్ అన్నమాట మీరు ఇలా పెట్టినప్పుడు. ఇది మా ఫైనల్ ప్రొడక్ట్ అండి. ఇది మేము ఒక బీచ్ థీమ్తో చేసాము టెరేరియం అన్నది. ఒక కపుల్ బీచ్ దగ్గర కూర్చుంటున్నట్టు విత్ దర్ పెట్ డాగ్. థ్యాంక్ యూ అండి. ఐ హోప్ మీకు బాగా నచ్చుంటుంది ఇది. మా దగ్గర ఇలాంటి ఎన్ నెంబర్ ఆఫ్ ఆప్షన్స్ ఉన్నాయి. మీరు ట్రై చేయాలనుకుంటే మీరు ఇంట్లో కూడా ట్రై చేసుకోవచ్చు. బట్ ఫ్యూ ప్రికాషన్స్ అన్నాయి తీసుకోవాలి. కొంచెం రీసెర్చ్ చేసి చేయాలి ప్లాన్స్ ఎలా పెంచాలి ఏంటి అని. థ్యాంక్ యూ. చూసారు కదా అందమైన డిజైనరీ కాన్సెప్ట్స్ని. ఇక దుస్తుల్ని సాధారణంగా సైజ్ చూసి కొంటూ ఉంటాం, కానీ అన్ని బ్రాండ్లు సైట్లలో ఒకే రకమైన సైజులు ఉండవు. అందుకే తప్పకుండా సైజ్ చార్ట్ని ఒకసారి చూసుకోవాలి. అయితే వీటన్నింటికన్నా ముందు భుజాలు నడుము పొడవుపై స్పష్టమైన అవగాహన ఉండాలి. షూ చెప్పులు కొనేటప్పుడు కూడా ఇదే సూత్రం.